పేరు పద్మావతి అండి. గుంటూరులో ఒక అతను ఒక మనీ విషయంలో ప్రాబ్లం అయ్యి సార్తో ఫోన్లో ఫస్ట్ మాట్లాడడం జరిగింది. మేరుగు నాగార్జున గారు ఎక్స్ మినిస్టర్. సరే ఫోన్లో మాట్లాడితే సరే మాట్లాడతానని చెప్పి ఒక 4-5 రోజుల తర్వాత అతనే ఫోన్ చేశారు. ఫోన్ చేసి నా ప్రాబ్లమ్స్ అంతా విన్నారు. విని అతను ఉన్న ఇప్పుడు వేమూరు దగ్గర ఉన్న అతను ఆఫీస్ దగ్గర అన్ని మాట్లాడుతూ ఉన్నారు. ఆ రోజు ఉదయం 8కి వెళ్ళాను. వెళ్తే గంటలో వస్తానని చెప్పి వెళ్ళి 2కి వచ్చారు. వచ్చి ఇప్పుడు టైం అయిపోయింది, నేను మళ్ళీ వచ్చి ఒక వారం రోజులు కలిసి మాట్లాడుతా అన్నారు. తర్వాత అతనే విజయవాడ వచ్చారు. వచ్చి అతని పిఏ మురళీమోహన్ రెడ్డి, మేరుగు నాగార్జున ఇద్దరు వచ్చి నన్ను అతని కారులో ఉండవల్లి దగ్గర తీసుకురావడం జరిగింది. వచ్చిన తర్వాత నా జరిగిన ప్రాబ్లం గురించి చెప్పాను. చెప్తే అతను వేరే రకంగా బిహేవ్ చేస్తున్నారు. అక్కడ నుండి బయటకు వద్దామని చూస్తే ఈ డ్రైవర్ పిఏ మురళీమోహన్ రెడ్డి బయట లాక్ పెట్టేసుకొని వెళ్ళిపోయాడు. ఇతను నా వల్ల కాళ్ళు తప్పించుకోవడం. ఇంటికి వచ్చేసిన తర్వాత మళ్ళీ రెండోసారి అతనే వచ్చారు. వచ్చి జరిగింది, నేను తప్పు చేశాను, నీకు హెల్ప్ చేస్తాను రండి అనండి మళ్ళీ తీసుకొచ్చాడు. రెండోసారి కూడా అలానే చేశాడు. తర్వాత నేను నీతో లైఫ్ లాంగ్ ఉంటానని చెప్పి నా దగ్గర అతని శాఖలో జాబ్ కానీ కాంట్రాక్ట్ వర్క్ అన్న ఇప్పిస్తానని చెప్పి ఒక 90 లక్షలు తీసుకున్నాడు. 4 సార్లుగా తీసుకున్నాడు క్యాష్ గానీ. ఆ తర్వాత మినిస్టర్ అయిన తర్వాత ఏంటి సార్ మీరు జాబ్ అన్నారు, మీ కాంట్రాక్ట్ వర్క్ ఈ పోస్ట్ ఇస్తానన్నారు, మీ శాఖలో ఏమి ఇవ్వలేదు, నీకు చాలా అన్యాయం జరుగుతుంది, నేను ఇంట్రెస్ట్లు కట్టుకోలేకపోతున్నాను, ఒకటేం ప్రాపర్టీ అమ్మి ఇచ్చాను, చాలా బాధల్లో ఉన్నాను, కనీసం మా అబ్బాయికి జాబ్ అని ఇప్పిస్తానంటే అది కూడా లేదు, నా మనీ లేదు, మినిస్టర్ అయిన తర్వాత కనిపించలేదు, ఒకవేళ ఫోన్ చేసినా నేను వైజాగ్లో ఉన్నానని చెప్తున్నాడు. నేను రీసెంట్గా తెలిసింది ఏంటంటే వైజాగ్లో ట్రైబల్ టీచరు గంగాభవాని అన్నాన్ని స్లో పాయిజన్ ద్వారా ఆమెని చంపేయడం జరిగింది. ఇక వాళ్ళ పిఏకి ఫోన్ చేసి అడిగిన గంగాభవాని చంపేశాము, ఇక నెక్స్ట్ నువ్వు డబ్బుల గురించి ఒత్తిడి చేస్తే నిన్ను కూడా అలానే చంపేయడం జరుగుతుంది అని అతను అన్నాడు లాస్ట్ వీక్ మాట్లాడుతూ. నాకు మనీ చాలా అర్జెంట్ అండి, ఈఎంఐలు కట్టుకోలేక మేము మా సైటు ఇల్లు కూడా ఆఫీస్ స్టేజ్కి వెళ్ళిపోయింది. దయచేసి సీఎం చంద్రబాబు గారు, లోకేష్ గారు, పవన్ కళ్యాణ్ గారు నాకు మీరే న్యాయం చేయాలి, నా మనీ నాకు ఇప్పించండి, నాకు న్యాయం చేయించండి. జగన్ అన్న ఇలాంటి దిక్కుమాలను దౌర్భాగ్యుల్ని ఆడవాళ్ళని మోసాలు చేసి చంపేసే వాళ్ళని మీలో ఉంచుకోవడం ఇది కరెక్ట్ కాదు. మీరేదో మంచివారు, వైఎస్ గారి బిడ్డని మేమందరం మీకు సపోర్ట్గా ఉన్నాం. అప్పట్లో మీ దగ్గర ఉన్న వాళ్ళందరూ ఇలాంటి దిక్కుమాలిన వాళ్ళు ఉన్నారు. ఇలాంటి వాళ్ళ వల్ల పార్టీ పరువు మీ పరువు పోయింది. ఇలాంటి వాళ్ళందరూ తీసేసి మాలాంటి ఆడవాళ్ళకి రక్షణ కల్పించండి. ప్రభుత్వంలో ఉన్నప్పుడే జరిగిందండి, మినిస్టర్ అవ్వకముందు ఎమ్మెల్యేగా ఉన్నప్పుడు జరిగింది. ప్లీజ్ సబ్స్క్రైబ్ .news